బ్రిటిష్ సామ్రాజ్యం. ఢిల్లీ పాఠశాల ఎదుట వంగి వంగి సలాం కొట్టినప్పుడు ఎక్కడుంది బ్రిటిష్ సామ్రాజ్యం. నెత్తిన గుడ్డల మూట పెట్టుకొని వట్టికన్ పేరున ఊరా తిరిగినప్పుడు ఎక్కడుంది బ్రిటిష్ సామ్రాజ్యం. గిడ్డెళ్ళు కట్టుకోవడానికి ఇంత చోటు చాలని మా చంద్రగిరి రాజు దగ్గర జోల పట్టి ధిక్కరించినప్పుడు ఎక్కడుంది బ్రిటిష్ సామ్రాజ్యం. ఇది నా మాతృభూమి. ఇక్కడ మట్టి పవిత్రం, నీరు పవిత్రం, గాలి పవిత్రం, నదులు బండలు సమస్తం పవిత్రం. ఈ జన్మకే కాదు 1000 జన్మలకైనా నా ప్రజల సంస్థానికే పాటుపడతాను. స్వరాజ్యం ఒకరు ఇచ్చిపుచ్చుకునే బిచ్చం కాదు, పోరాడి గెలుచుకునే హక్కు, రక్త మాసాల ద్వారా పోసి రక్షించుకునే వరం. నేను కోరుకునేది సంపదలో మేధావులు అనుభవించే స్వరాజ్యం కాదు, అట్టడుగున మనిషి స్వచ్ఛవాయుతో పిలిచే స్వరాజ్యం. ఎక్కడ భయానికి చావు లేదో, ఎక్కడ ప్రతి మనిషి తల ఎత్తుకొని తిరగలడో, ఎక్కడ ఒకరి కష్టాన్ని మరొకరు కొనగలడో, ఏది స్వేచ్ఛావానికి అతీతమైన సంఘము అరాజక సంఘాన్ని నవరాజ్యాన్ని నేను కోరుతున్నాను, రాక్షస రాజ్యాన్ని కాదు. ఎండకు ఎండుతూ వానకు తడుస్తూ రేయి పగళ్ళు శ్రమించి ఒక అరపూట అనానికి నోచుకోవాలని నిర్బాధులు నా ప్రజలు. వాళ్ళని చూసి ఆవేశపడక ఆవేదన పడక మీతో మంత్రాలు చేయనా? నీ బ్రిటిష్ సామ్రాజ్యం నా రాజ్యాన్ని సర్వనాశనం చేసింది. ఆ అగ్ని ప్రవాహాలు కరుడు కట్టింది, మీ పాలనపై పగబట్టింది. రేగిని అగ్ని జ్వాల చల్లారదు. ఆఖరి జలప్రాణి గడ్డ వదిలి పారిపోయేంత వరకు ఈ నిప్పుటేరులే, ఈ రక్తవాసాలే, ఇది జీవన మరణ పోరాటమే. ఒక్క సీతారామరావు చచ్చిపోతే లక్షలాది సీతారామరావు ఉద్భవిస్తారు. ఒక్కొక్కరు ఒక్కొక్క ఉపయోగపడే విజృంభించి బ్రిటిష్ పునాదులు తొలగిస్తారు. సీతారామరాజు ఒక వ్యక్తి కాదు, సమోగ శక్తి, సంగ్రామం వేరే, స్వాతంత్ర నినాదం, స్వేచ్ఛల మారుతం. మట్టిలో మట్టినై, నీటిలో నీటినై, నా ప్రజల ఊపిరి